హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నా పేరు Mvlnreddy. సో ఫ్రెండ్స్, మనకి టీఎస్ సంబంధించి అయితే డిగ్రీ ఎగ్జామ్స్ ఉంటాయో సో అవి అయితే కూడా పోస్ట్ పోన్ చేస్తున్నట్టుగా ఒక యూనివర్సిటీ నుండి అప్డేట్ అయితే వచ్చింది. సో ఇక్కడ చూసుకున్నట్టయితే సో తెలంగాణ యూనివర్సిటీకి సంబంధించి ఏదైతే డిగ్రీ ఎగ్జామ్స్ ఉంటాయో డిగ్రీ, పీజీ అండ్ బీఈడీకి సంబంధించి ఎగ్జామ్స్ అయితే కూడా ఈ రోజు నుండి జరగాల్సిన ఎగ్జామ్స్ అన్నీ అయితే కూడా పోస్ట్ పోన్ చేస్తున్నారు ఫ్రెండ్స్. ఇవాళ, రేపు, ఎల్లుండికి సంబంధించి ఎగ్జామ్స్ అన్నీ పోస్ట్ పోన్ చేస్తున్నారు అనమాట. సో రీజన్ ఏంటనేది చూస్తే మనకి ఎస్టర్డే నుండి బోత్ ఏపీ అండ్ తెలంగాణలో కూడా హెవీ రైన్స్ అని అయితే కూడా ఉన్నాయి, అంటే భారీ వర్షాలు అయితే కూడా పడుతున్నాయి. కాబట్టి సో ఆ రీజన్తో వీళ్ళు ఎగ్జామ్స్ అయితే కూడా పోస్ట్ పోన్ చేస్తున్నారని మనకి అఫీషియల్గా అయితే ఇచ్చారు. సో ఖచ్చితంగా ఇన్ఫర్మేషన్ అయితే ఎవరైతే అదర్ యూనివర్సిటీకి సంబంధించి స్టూడెంట్స్ చూస్తున్నా సో మీ ఫ్రెండ్స్ ఎవరైనా ఉన్నట్టయితే వాళ్ళకు కూడా ఇన్ఫర్మేషన్ అయితే పాస్ చేయండి. మోస్ట్లీ అన్ని యూనివర్సిటీస్ కూడా ఈ డెసిషన్ తీసుకుండే అవకాశం అయితే ఉండే ఛాన్స్ అయితే ఉంది. ఏవైతే ఎగ్జామ్స్ ఉన్నాయో రేపు, ఎల్లుండి, అదిగాక మనకి సో ఇవాళ, రేపు అండ్ ఇంకా 3-4 డేస్ వరకు సో ఇంకా వర్షాలు పడే ఛాన్స్ అయితే కూడా ఉందని చెప్తున్నారు. కాబట్టి మోస్ట్లీ అన్ని యూనివర్సిటీస్ ఈ డెసిషన్ తీసుకోవడానికి అవకాశం అయితే ఉంది. సో లేటెస్ట్ అప్డేట్స్ కోసం ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. అంతే, వీడియో నచ్చితే వీడియోని అయితే లైక్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.